আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti channel. আমি ফয়সল, আপনারার লগে জয়েন অইলাম লন্ডন থাকি। আপনারা কে কিতা কররা, কুনান থাকি জয়েন অইছইন, একটু জানাইবা ইনশাআল্লাহ। আমার সাউন্ড টাউন্ড না জানি, প্লিজ একটু জানাইবা। Thank you. আল্লাহু আকবার। আলহামদুলিল্লাহ, আমি আছি লন্ডন। এখন দেখউক্কা আপনারা, আজকে আলহামদুলিল্লাহ খুব সুন্দর একটা দিন করছে। আর আমার সাউন্ডটা হুনা যার নি, প্লিজ একটু জানাইবা ইনশাআল্লাহ। আমি ফয়সল আছি আপনারার লগে। তো আমার যে কোনো এক ভাই বইন যারাও লাইভও আছইন, ইনশাআল্লাহ আমারে একটু কমেন্টও জানাই দিবা যেন আমার সাউন্ডটা হুনা যার নি প্রথমে তো, প্লিজ ইনশাআল্লাহ। কমেন্ট। আল্লাহু আকবার। সো আমি আছি বর্তমানে এখন ইস্ট লন্ডন। আর আমি আছলাম বেক্সলি, বেক্সলি থাকি এখন যাইরাম, বাসাত যাইরাম। মিটিংও আছলাম, মিটিং শেষ করিয়া এখন যাইরাম বাসাত। Tower bridge cross করি যাইমু ইনশাআল্লাহ। তো আপনারার লগে বাক্কা দিন অইগেছে, লাইভও আইছি না, ও আইলাম আইজ অনেকদিন পরে লাইভও। আপনারা কুনান থাকি জয়েন অইছইন একটু জানাইবা প্লিজ ইনশাআল্লাহ। আমরার যদি কোনো অ্যাডমিন ভাই বইন অকল থাকইন, ভাইয়াইন থাকইন লাইভও, প্লিজ একটু জানাইলিবা কমেন্টও, সাউন্ডটা হুনা যার নি ইনশাআল্লাহ। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম মিনহাজ ভাই, বালা আছইন নি? আলহামদুলিল্লাহ। মিনহাজ ভাই, সাউন্ডটা হুনা যার নি একটু জানাইবা please. R video clear আছে নি, নেটওয়ার্ক ক্লিয়ার আছে নি, জানাইবা ইনশাআল্লাহ। লন্ডন টাওয়ার ব্রিজর কান্দাত আছি আমি ইনশাআল্লাহ। আপনারা যারা দেশর বাইরে টাওয়ার ব্রিজ দেখছইন না, ইনশাআল্লাহ আপনারা দেখিলিবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমরার আমিনুর চৌধুরী ভাই আইছইন লাইভও, আলহামদুলিল্লাহ সাউন্ড ঠিক আছে। Thank you ভাই, নেটওয়ার্ক ঠিক আছে নি একটু জানাইবা ইনশাআল্লাহ। সো লন্ডনর রাস্তাঘাট দেখউক্কা, টাওয়ার ব্রিজ দেখাইমু ইনশাআল্লাহ। আর আজকে কিছু লাইভ অইছে, অনেকগুলা ভিডিও আমরার চ্যানেলও, সিলেটি অনলাইন সিলেটি চ্যানেলও অনেকগুলা আপডেট আইছে। আমি ও মিটিং থাকি বারইয়াও দেখলাম অনেকগুলা ভিডিও। তো একটা ভিডিও আমার চকুত পড়ছে, তো কই আপনারার লগে শেয়ার করি ভিডিওটা নিয়া ইনশাআল্লাহ। Everything okay, thank you Aminur চৌধুরী ভাই, জাজাকাল্লাহ খাইরান। আমরার এমডি মুকিত ভাই, হুনা যার ভাই, আলহামদুলিল্লাহ, হুনা যার ভাই। কুনান থাকি দেখরা ভাই, কুনান থাকি হুনরা একটু জানাইবা ইনশাআল্লাহ। আর মিনহাজ ভাই, সব ঠিক আছে ভাই, আলহামদুলিল্লাহ। যেহেতু আমি ড্রাইভিংও আছি, আপনারা বুঝতা পাররা, অনেকগুলা কমেন্ট পড়তাম পারতাম নায় আপনারার, যতটুক পারি ইনশাআল্লাহ। এখনকু আমি লাইটও উবাইছি, তো ইনশাআল্লাহ আপনারার কমেন্টগুলা পড়মু। আর যখন ড্রাইভিং বারবার লাগি যাইমু ইনশাআল্লাহ, অনেকগুলা কমেন্ট পড়তাম পারতাম না, তো আপনারা ক্ষমার দৃষ্টিতে দেখবা। আমরার আব্দুল ওয়াহিদ ভাই জয়েন অইছইন। ভাই আব্দুল ওয়াহিদ, কুনান থাকি জয়েন অইছইন একটু জানাইবা ইনশাআল্লাহ। লন্ডন আলহামদুলিল্লাহ আজকে খুব সুন্দর একটা দিন করছে। আমি তো সারাদিন আছলাম ভিতরে, ও বারইছি, বারইয়া গাড়িত উঠিয়া ঘরো যাইরাম। এখনকু 21, 22 ডিগ্রিজ দেখার আলহামদুলিল্লাহ। মানে 22 ডিগ্রিজ আমরার লন্ডনর লাগি ইতা আল্লাহর রহমত, মানে ইতা very good weather যেটা, বুঝছইন নি? আপনারা অন্যান্য যারা গরমর দেশো থাকইন, আপনারার লাগি 22 ডিগ্রিজ তো ঠান্ডা, বুঝছইন নি? সিলেট থাকি ভাই দেখরা, thank you ভাই, সিলেট থাকি লগে থাকার লাগি। ইনশাআল্লাহ লগে থাকবা। টাওয়ার ব্রিজ দেখাইলিমু আপনারারে ইনশাআল্লাহ। টাওয়ার ব্রিজর কান্দাত আইছি, টাওয়ার ব্রিজ দেখাইলিমু ইনশাআল্লাহ, যদি দেখানি যায় আর কি। কারণ অইলো গিয়া, আমি টাওয়ার ব্রিজর উপরে উঠতাম নায়, বাট ক্রস করি যাইমু ইনশাআল্লাহ। আব্দুল ওয়াহিদ ভাই জকিগঞ্জ থাকি, জাজাকাল্লাহ খাইরান ভাই, জকিগঞ্জ থাকি আমার লগে জয়েন অওয়ার লাগি, আলহামদুলিল্লাহ। ইনোর মাঝে তো জাম লাগি গেছে, ই ভাই আমি ই জামও ওয়েট করতাম নায়, দেখি ইনশাআল্লাহ। একটুক ধৈর্য ধরবা আপনারা ইনশাআল্লাহ। আমি দেখি লেনটা নি চেঞ্জ করিয়া বারইয়া যাইতাম পারি থাকি। ইয়া, সো টাওয়ার ব্রিজর কান্দাত আছি আমি একবারে। আল্লাহ জানইন কেমনে দি যাইতাম। এবার আস্তে রে, আস্তে, আস্তে, আস্তে। ওকে। সো, ক্রস টাউন, জাজাকাল্লাহ খাইরান ভাই, আমিনু চৌধুরী ভাই, thank you very much, ইনশাআল্লাহ। দেখউক্কা, আলহামদুলিল্লাহ। আমি কিন্তু আজকে এয়ার কন্ডিশন চালাইল গাড়ির মাঝে। লন্ডন আমরা এয়ার কন্ডিশন খুব কম চালাই। তো এখন বুঝতা পাররা মানে আমরার আজকে কত আনন্দর দিন, বুঝছইন নি? এয়ার কন্ডিশন চালানি তা পড়ে না লন্ডন, আমরা নরমালি হিটার চালাই। তো আজকে আমি এয়ার কন্ডিশন চালানি লাগছে কারণ অনেক গরম, বুঝছইন নি? আলহামদুলিল্লাহ। সো, শুক্রিয়া, এমন বাবাকে সম্মান জানাচ্ছি বাংলাদেশ থেকে। আলহামদুলিল্লাহ, জি ভাই। সো, ইনশাআল্লাহ, একটুক মাতমু আমি আপনারার লগে এই বাবার বিষয় নিয়া। মোহাম্মদ ফয়সল মিয়া ভাই, you just pass my house, মাশাআল্লাহ। Please come to my house. ইনশাআল্লাহ নেক্সট টাইম ভাই, বুঝছো নি? আজকে সকাল আমি 6টা থাকি ডিউটিত আছলাম না, বা একটা আমরার অ্যানুয়াল মিটিং আছিল আজকে কামর, ও তো খুব টায়ার্ড আছি। ইনশাআল্লাহ নেক্সট টাইম। মাসুম আহমেদ ভাই আমরার জয়েন অই গেছইন মৌলভীবাজার শেরপুর থাকি, জাজাকাল্লাহ মাসুম আহমেদ ভাই লগে জয়েন অওয়ার লাগি। আর আমার আতর বাউদি পড়বো আপনার টাওয়ার ব্রিজ, যেটা আমরা অনেকে দেখার আশা করি। সো ইনশাআল্লাহ আমি টাওয়ার ব্রিজর সামনে আছি, tower bridge cross করিয়া যাইমু। আর বাংলাদেশর খবর কিতা, মৌলভীবাজারর খবর কিতা, আপনারা জানাইবা ইনশাআল্লাহ কমেন্টো। ইলেকশনর খবর কিতা, বুঝছইন নি? আর ওটা জানাইবা আমারে থুড়া ইনশাআল্লাহ দেশর সম্পর্কে, আর আমি আপনারারে জানাইমু ইনশাআল্লাহ লন্ডনর সম্পর্কে ইনশাআল্লাহ। Okay, so tower ব্রিজটা পার অই যাই, এর মাঝে যে লাম্বা কিউ রে বাবাই, বুঝছইন নি? তো ওটা তুই দিন আমার সামনে আইও, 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 কাম অন। বুঝছইন নি? সো অনেক ভাই বইনাইন অকল আমরার লগে জয়েন অইছইন। কুনান কুনান থাকি জয়েন অইছইন আপনারা একটু জানাইবা ইনশাআল্লাহ। টাওয়ার ব্রিজর উপরে যে লাম্বা কিউ, আমি যাইতাম না অবশ্য টাওয়ার ব্রিজর উপরে দিয়া, বুঝছইন নি? সো যে আমার ঠিক আতর বাউদি টাওয়ার ব্রিজ, ইনশাআল্লাহ। সো অনেকগুলা ভিডিও সিলেটি অনলাইন, সিলেটি চ্যানেলো আজকে আপলোড অইছে, যে হকলটা ভিডিও আমি দেখছি না এখন পর্যন্ত, কিন্তু একটা ভিডিও আমি দেখছি, দেখিয়াও আমার গেছে খুব, মানে, এটা টাচ করছে আমার হার্টরে, বুঝছইন নি? সো ইনশাআল্লাহ কই আপনারার লগে কিছু শেয়ার করি। একটা বাবা, একটা মা, বুঝছইন নি, মসজিদর একজন ইমাম তাইন, রাইট? আমি জানি না আপনারা কেউ দেখছইন নি লাইভটা, সিলেটি অনলাইন, আমরার জুয়েল ভাইয়ে তাইন লাইভ দিছইন, আমি দেখলাম, দেখিয়া মানে মার কান্দাটা, বুঝছইন নি, খুব কষ্ট লাগলো। মৌলভীবাজারর খবর ভালা আছে ভাই, আজকে শহর গরম আছিল ভাই, আনারস মার্কার, মাশাআল্লাহ, আমরার তাজ ভাই আনারস মার্কা পাইলিছইন ইনশাআল্লাহ। এখন মৌলভীবাজার গরম অই যিবো, বুঝছইন নি, দুইও পার্টি গরম ইনশাআল্লাহ। তো যে বাবা একজন, তাইন অইলা গি একজন মসজিদর ইমাম, বুঝছইন নি? এখন আপনারা বুঝতা পাররা যে একজন মসজিদর ইমামর বেতন আর কয় টেকা। তান নিজর মুখে কইছইন যে 7000 টেকার মতো মনে অয় তান বেতন পাইন। এখন এই 7000 টেকা দিয়া একটা পরিবার চলতো, এবং বাচ্চার যে ঔষধ কইছইন 300 টেকা লাগে ডেইলি ঔষধ, আল্লাহু আকবার। এখন এই পরিবারটা এমন অসহায় অইছে, মার কান্দাটা হুনলাম, হুনিয়া মানে পুরাটা আমার মানে আর পারছি না আমি এটারে কমপ্লিট করতাম দেখিয়া, বুঝছইন নি ভাই, আপনারার লগে শেয়ার করি। আপনে পারবা নি, আমি পারমু নি, বুঝছইন নি? সারাটা জীবনর তারার যতটা মানে অ্যাসেট যতটা আছিল তারার গেছে, সবটা তারা বিক্রি করি লাইছইন। ঘরর ভিটাটা, যে ঘরো তারা ঘুমাইতা, এই ঘরটা পর্যন্ত বিক্রি অই গেছে তারার। মানে এক কথায় তারার আর কিছু নাই এখন এই বাচ্চাটারে বাঁচানির লাগি, বুঝছইন নি? আপনে আমি পারমু নি, আমরা লন্ডন আছি, আমরা পারমু নি ঘর বাড়ি বেচিয়া হুরুতাইন্তর লাগি এত কষ্ট করতাম? আল্লাহু আকবার। আমরার শাহেদ ভাই আইছইন, আসসালামু আলাইকুম শাহেদ ভাই, ভালা আছইন নি? বার্মিংহামর অবস্থা কিতা বা শাহেদ আলী ভাই, একটু জানাইবা ইনশাআল্লাহ। ভাইরে বা কমেন্টসে যে লাম্বা করছো, বুঝছো নি, পড়া একটু পরে হয়তো পড়তাম অইবো, বুঝছো নি? জাবের আহমেদ ভাই, তাইন কিতা বা ইতালি থাকি লাইভ দেইন নি? অয়। না, ইতালি থাকি তো আমরার সৈয়দ শাহেদ আলী ভাই দেইন বা। আমি আছি লন্ডন, বুঝছো নি? আমরা লন্ডন, আমি ফয়সল আপনারার লগে মাঝে মাঝে আই আর কি, টুকটাক লাইভ করি আপনারার লগে। আর আমরা নিয়মিত আমরার আমিনুর চৌধুরী ভাই, তাইন করইন সিলেটি চ্যানেল, সিলেটি অনলাইনও লাইভ। আর ইটালি থাকি আমরার ভাই সৈয়দ শাহেদ আলী তাইন করইন, Dubai, Abu Dhabi আছইন আমরার রুবেল ভাই, আর বাংলাদেশো তো আমরার নিয়মিত এই প্রতিনিধি অকল আছইন বিভিন্ন জাগাত, জুড়ী, সিলেট, মৌলভীবাজার, শ্রীমঙ্গল, কমলগঞ্জ, আলহামদুলিল্লাহ সব জাগাতউ আছইন। তো এখন কউক্কা চাইন আপনারা, বুঝছইন নি, এই পরিবারটারে কিলাখান সাহায্য করা যায়, বুঝছইন নি? ইটা তো আমরার ডিউটি পড়ি যায় না নি। যদি আমি হুনতাম না, জানতাম না, তে হয়তো আমার মাতারও দরকার আছিল না। কিন্তু যেহেতু মার কান্দাটা হুনছি, বুঝছইন নি, ইনশাআল্লাহ আমার যতটুকু করার ইনশাআল্লাহ আমি করমু। আপনারা কিতা করবা? এখনকু আমরা যে সব সময় না নি, মানে, টেকা দিয়া, পয়সা দিয়া মানষরে সাহায্য করতে অইবো, এমন কুনু কথা নাই। আপনে বিভিন্নভাবে সাহায্য করতা পারইন। আপনে আরকজনর গেছ থাকি 2 টেকা লইয়া সাহায্য করতা পারইন। আপনার গেছে যদি থাকে না, আপনে আরকজনর গেছ থাকি লইয়া ই সাহায্যটাও আপনে দিতা পারইন। লন্ডন টাইম কয়টা বাজে ভাই? লন্ডন টাইম কইবা করি, বিকাল 4টা 50 বাজের, 4:50 PM London time. আমরার লন্ডন এখনকু বাজের, বুঝছইন নি? সো, ইনশাল্লাহ, অ্যাটলিস্ট আপনারা যে ভিডিওটা লাইভ করা অইছে এই বাচ্চাটার লাগি, ছোটো মোটো একটা বাচ্চা, জন্মর পর থাকিও মনে অয় এই বাচ্চার অসুস্থতা মানে চলেরও একটা দুইটা, মানে একটার পর আর একটা মানে রোগ ধরা পড়ের, বুঝছো নি? তো ই বাবায় কইলা যেনে তান জীবনে ই বাচ্চাটার লাগি হয়তো 8-10 বছরে প্রায় 31 লক্ষ টাকা তান জীবনর ঘর বাড়ি বেচিয়া দিলাইছইন, এখন আর নাই কিচ্ছু। বুঝছো নি? So এখনকু মানে মানুষর গেছে আইছইন, আত পাতাইরা যেনে অতদিন আমরার যা আছিল আমরা বেচি উচিয়া বাচ্চাটারে বাঁচানির চেষ্টা করছি, কিন্তু এখনকু আপনারা আল্লাহর ওয়াস্তে সাহায্য করউক্কা। কেমন আছেন ভাইয়া হাফিজ আব্দুল ওয়াহিদ? আলহামদুলিল্লাহ, ওয়াহিদ ভাই ভালা আছি, আল্লাহর শুকরিয়া, আল্লায় ভালা রাখছইন। কাজ থাকি বার অইছি, বাসাত যাইরাম, আল্লায় ভালা রাখছইন। আপনে ভালা আছইন নি? কুন জাগা থাকি আমার লগে জয়েন অইছইন একটু জানাইবা ইনশাআল্লাহ। আর আমরার খালি সিলেটি চ্যানেল নায়, এই লাইভ আপনারা জানরাম না কুন কুন চ্যানেলো দেখরা, অনেকগুলা চ্যানেলো, আপনে যে যে চ্যানেল থাকিও দেখরা, বুঝছো নি, আপনারা চেষ্টা করবা সিলেটি অনলাইনর যে লাইভটা অ্যাটলিস্ট একটা শেয়ার দিবা প্লিজ, বুঝছো নি? কারণ হয়তো আপনার একটা শেয়ারর কারণে আরকজনর চকুর সামনে এই মার কান্দাটা পড়ি যাইতো পারে গিয়া। আর যদি অন্য কেউ আপনার এই শেয়ারর মাধ্যমে এই ভিডিওটা দেখিয়া 100টা টেকাও দান করইন, বুঝছো নি, তাইলে এইটার সওয়াব আপনে ডেফিনেটলি পাইবা ইনশাআল্লাহ। আমি 1000 টাকা দিছি ভাই, আলহামদুলিল্লাহ। ফাতিমা বইনে দিছইন 1000 টাকা, আল্লাহ শুকরিয়া বইন, বুঝছো নি? ইনশাআল্লাহ শেয়ার করবা এই ভিডিওটা, শেয়ার করিয়া জানাইয়া দিবা, বুঝছো নি, মানুষে যে যাতে এই পরিবারটারে সাহায্য করা লাগে। মানে আমরার তো একটা পরিবার নায়, বুঝছো নি, আমরার তো অনেক মানুষর দরকার, সাহায্যর দরকার, বুঝছো নি? বাট আমরার সামনে যেগুলা আইয়া পড়ে, অ্যাটলিস্ট আমরা এগুলারে চেষ্টা করতাম আর কি, যেনে যতটুকু পারা যায়, বুঝছো নি? আমরা যেনে একটা বড় অ্যামাউন্ট দিলাইতাম অইবো এমন কুনু কথা নায়, বুঝছো নি? থুড়া থুড়া অ্যামাউন্ট, বুঝছো নি, দিয়া শরিক থাকবা, বুঝছো নি? প্রত্যেকটা বালা কামো নানি শরিক থাকবা। আমি যেটা মনে করি পার্সোনালি, যেনে অ্যাটলিস্ট 100টা টেকা দিয়াও নানি আমি শরিক থাকলাম, বুঝছো নি? আমি যেটা মনে করি, আপনারা কিতা মনে করেন জানাইবা ইনশাআল্লাহ। হাফিজ আব্দুল ওয়াহিদ ভাই, আলহামদুলিল্লাহ ভালো, ভালো। আমি মৌলভীবাজার কুলাউড়া থাকি, মাশাআল্লাহ। কুলাউড়া থাকি আমরার হাফিজ আব্দুল ওয়াহিদ ভাই দেখরা। আলহামদুলিল্লাহ ভাই, কুলাউড়া থাকি আমরার লগে জয়েন অইছইন। ইনশাআল্লাহ আমরা সিলেটি চ্যানেল, সিলেটি অনলাইনো আমরা ইনশাআল্লাহ প্রতিনিধি অকল সব এলাকা থাকি লই। জুরিত, মৌলভীবাজার জুরিত আমরার একজন হাবিবুর রহমান খান ভাই আছইন, আমরার একজন প্রতিনিধি। আমরা অবশ্যই কুলাউড়া এবং বড়লেখা, কুলাউড়া এবং বড়লেখা এই দুইটা এলাকাত আমরা দুইজন প্রতিনিধি নিতাম পারি। আপনারা যদি কেউ আগ্রহী থাকইন ইনশাআল্লাহ সিলেটি চ্যানেলো আইয়া যোগাযোগ করবা, নক করবা, আপনারা যদি ইন্টারেস্টিং থাকইন। আমরা সব সময় আলহামদুলিল্লাহ সিলেটি অনলাইন, সিলেটি চ্যানেলো আমরা লাইভ ভিডিও করি, আমরা সব জায়গা থাকি, বিভিন্ন দেশ থাকি আমরা কভার করি আলহামদুলিল্লাহ। আমিনুর চৌধুরী ভাই এই যে নাম্বারটা দিছইন, বিকাশ নাম্বারটা দিছইন, সো জাজাকাল্লাহ ভাই, ইনশাআল্লাহ। আপনারা যারা ইচ্ছা অয়, আপনারা পয়লা ভিডিওটা দেখবা, এই মার কান্দাটা হুনবা, বাপর কান্দাটা হুনবা গিয়া ভিডিওটা। আমরার এই চ্যানেলো আছে, সিলেটি অনলাইনো আছে। ভিডিওটা দেখার বাদে যদি ইনশাআল্লাহ আপনার লাগে, মানে আপনার অন্তরো গিয়া বাড়ি মারে মার কান্দাটা হুনিয়া, পারলেও 100টা টেকা দিবা, দিয়া ইনশাআল্লাহ শরিক থাকবা। আমরার শাহেল মাহমুদ ভাই দুবাই থাকি জয়েন অইছইন। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি শাহেদ মাহমুদ ভাই? জি, ইনশাআল্লাহ চেষ্টা করমু ভাই। ওকে, হাফিজ ওয়াহিদ ভাই, ইনশাআল্লাহ চেষ্টা করবা। আপনারা যদি আগ্রহী থাকইন, কুলাউড়া কইলা নানি, কুলাউড়া থাকি ইনশাআল্লাহ কিতা করবা, জি, আমরার লগে ইনবক্সো যোগাযোগ করবা। কারণ, বালা নি ভাই? আলহামদুলিল্লাহ, শাহেল ভাই বালা আছি। হয়তো জামর মাঝে রে ভাই বালা থাকতাম কিলা কাম দেখো, ট্রাফিক আমার থাকি মনে হয় আটিয়া যাইবোগি মানুষ, ও আটি আটি যারা যার এরা আমার আগেও যার, বুঝছো নি? যাই হোক, সমস্যা নাই, যেহেতু আমি আপনারার লগে ইনফরমেশন শেয়ার কররাম, আপনারা আমারে টাইম দেরা, সো ইনশাআল্লাহ আমারও বালা লাগের আলহামদুলিল্লাহ। জি, ওই বালা আছি আলহামদুলিল্লাহ। Thank you শাহেল ভাই, বালা থাকতা, সবসময় দোয়া করি আমরা ইনশাআল্লাহ। তো এগুলা আপনারা চেষ্টা করবা প্লিজ, এই পরিবারটারে আপনারা দরকারে 50টা টেকা দিয়াও নানি শরিক থাকবা ইনশাআল্লাহ, বুঝছো নি? মানে কিতা যে কইন বা, একর বুঝা দশর লাঠি, বুঝছো নি? একজনে 10,000 টেকা দিয়া সাহায্য করলে মনে করো তান লাগি এটা বড় একটা অ্যামাউন্ট, একটা কষ্টর একটা অ্যামাউন্ট। বাট আমরা যদি 10 জনে দেই নানি 1000, 1000, 1000 করিয়া 10,000 টেকা একটা পরিবারে বা যে কোনো একজন মানুষ বিপদো পড়ছে, তো গাত লাগতো না। আমি যদি 1000, আপনে 1000, 10 জনে মিলিয়া যদি আমরা দেই 10,000 টেকা, গাত লাগতো না। কিন্তু একজনর উপরে যখন পড়বো আইয়া, তখন ইটা একটা ভারী একটা অ্যামাউন্ট অই যায় গিয়া। সো চেষ্টা করবা ইনশাআল্লাহ এই পরিবারটারে আপনারা সাহায্য করতা ইনশাআল্লাহ। কারণ একজন মসজিদর ইমাম সাব হউক আছইন, এক তো তাইন কাম কররা, দিনর কাম কররা, বুঝছো নি? কিন্তু ইটা আমরার দায়িত্ব নানি হউক আছইন, বুঝছো নি? তানরে সাহায্য করা বা এই পরিবারটারে সাহায্য করা ইনশাআল্লাহ। চেষ্টা করতাম আমরা, বুঝছো নি? যতটুকু আমরা পারি চেষ্টা করতাম। আর একবারে যদি আমরা পারি না, বুঝছো নি, অর্থ দিয়া আমরা এই পরিবারটারে সাহায্য করতাম ইনশাআল্লাহ। একটা শেয়ার দিলেই বা প্লিজ, আমার রিকোয়েস্ট থাকবো যে এই ভিডিওটা সিলেটি অনলাইন বা সিলেটি চ্যানেলও যে কোনো পেজও গেলে আপনারা এই ভিডিও পাইবা, ভিডিওটা আপনারা শেয়ার দিবা ইনশাআল্লাহ, যাতে আপনার একটা শেয়ারর কারণে অন্য কোনো ভাই বইনে দেইন বা দিতা পারইন ইনশাআল্লাহ। চেষ্টা করবা। জি অয়। আলহামদুলিল্লাহ। পার্সোনাল বিকাশ রুগীর বাবা, জি অয়, এইন অইলা গিয়া যে মসজিদর ইমাম যে বাবা, ও বাবার বিকাশ নাম্বার আমরার সাহেল মাহমুদ ভাইয়ে দিছইন। সো ইনশাআল্লাহ, আপনারা চাইলে প্লিজ আগে কল করবা, আগে এ বাবারে কল করবা, আপনারা কল করিয়া জানবা, বুঝবা, মাতবা, বুঝছো নি? আমরা সিলেটি অনলাইন, সিলেটি চ্যানেল, আমরা কোনো সময় আমরা ডাইরেক্ট কেউরির পয়সা নেই না, বুঝছো নি? আমরার কাম অইলো গিয়া তারারে আপনারার সামনে আনা, বাদ বাকি আপনারা ডিসাইড করবা ইনশাআল্লাহ, বুঝছো নি? আপনারা কল দিবা, যদি আপনার ইচ্ছা হয়। পয়লা আমি রিকোয়েস্ট করমু ভিডিওটা দেখবা, ভিডিও দেখার বাদে আপনারা এই যে নাম্বারটা দেওয়া আছে, নাম্বারো কল দিবা, কল দিয়া আপনারা বিস্তারিত বুঝবা, বুঝিয়া যদি মনে করেন যে আপনার জানে হয়, আপনার অন্তরো লাগে গিয়া যে এই বাচ্চাটারে বা এই মার কান্দা হুনিয়া আপনে 100টা টেকা দিতা, ইনশাআল্লাহ দিবা, ডাইরেক্টলি দিবা এই বাবার গেছে, বুঝছো নি? আমরার গেছে কোনো সময় টেকা দেওয়ার দরকার নাই। আমরা সব সময় কই যে আমরার যত প্রতিনিধি অকল আছইন, কোনো প্রতিনিধি অকলর গেছে আপনারা কোনো সময় কোনো টেকা দিবা না, বুঝছইন নি? কেউরির গেছে কোনো টেকা দেওয়ার দরকার নাই। ডাইরেক্টলি যার দরকার, যার নাম্বার, তান গেছে ডাইরেক্টলি আপনারা টেকাটা পৌঁছে দিবা ইনশাআল্লাহ। আচ্ছা, অনর মাঝে বুঝি রাস্তা বন্ধ অই গেছে, ও গিয়া জাম লাগছে। ওকে, রাইট, অইলো গিয়া কথা। এখনকু আমি যাইতাম কিলা বাসা বায় দিয়া, যদি না আমি নানি, ইবায়দি আমার আওয়া পড়ে না, বুঝছইন নি? আমি যদি এখনকু যাই, আমি লন্ডন সিটির ভিতরে দি এখন হামাই নানি, 15 পাউন্ড দেওয়া লাগবো খালি টোল চার্জ, ও যে খালি গাড়িটা লইয়া টাউনর ভিতরে দি আমি যাইমু ইনশাআল্লাহ। সাহেল মাহমুদ ভাই কিতা লেখছইন, মায়ের কান্নার খুব খারাপ লাগছে ভাই। জি অয় ভাই, আমি আসলে হাছা কথা অইলো গিয়া আমি খুব টায়ার্ড, বুঝছইন নি? আমি সকাল 6টা থাকি ডিউটি কররাম, এখন বিকাল 5টা বাজি গেছে, বুঝছইন? খুব টায়ার্ড আছলাম, তো ভিডিওটা দেখলাম, মার কান্দাটা হুনিয়া কই, দেখি চেষ্টা করিয়া ইনশাআল্লাহ কুনু না কুনু ভাইয়ে যদি 1000টা টেকা দেইন এই লাইভ দেখার পরে, ই লাইভটা তো যে মেইন লাইভ যেটা অইছে হিটা নায়, বুঝছইন নি? ইটা জাস্ট খালি আমি এডিশনালি আপনারার লগে সামনে আইছি মার কান্দাটা হুনিয়া। যদি এই লাইভ দেখার পরেও কুনু মানষে 100টা টেকাও দেইন, আলহামদুলিল্লাহ, ইনশাআল্লাহ ইটারও সওয়াব আমি পাইমু, ঠিক আছে না নি? সো আমরা যখনও বালা কাম করমু, যতটাও বালা কাম আপনে করবা জীবনে, আপনে ইটার মাল্টিপল রিওয়ার্ড পাইবা ইনশাআল্লাহ। আল্লাহর গেছে কমতি নাই, আল্লায় যেইন দিবা তানরে তো তান অর্থ লাগি রিওয়ার্ড দিবা, আর যেইন কইয়া দিছইন তান লাগিও দিবা। যেরা আপনারা কমেন্ট কররা, যেরা শেয়ার কররা, সকলে আপনারা সওয়াব পাইবা ইনশাআল্লাহ, ঠিক আছে? সো চেষ্টা করবা প্লিজ। কইলাম না যে অনেকগুলা ভিডিও আপলোড অইছে, কিন্তু এই মার কান্দাটা মানে আমার গেছে খুব মানে টাচিং করছে ইনশাআল্লাহ। রাইট, এখনকু হাইওয়েত আমি আইছি, ইনর মাঝে ওই দেখো স্পিড লিমিট 20 মাইলর উপরে করাও যায় না, বুঝছইন নি? এত স্লো রে বাবা। চাইরোবায়দি ক্যামেরা লাগাইল, ওই দেখরা নি হলুদ কালারর বক্স এটা, ওই ক্যামেরা। ইনর মাঝে 20র উপরে গেলেও খাইবায় 3 পয়েন্ট লাইসেন্সও আর 100 পাউন্ড জরিমানা। ফজল মিয়া ভাই, please show your lovely face. ইয়া আল্লাহ, লাভলি ফেস রে বাবা ভাই, দেখিলিতাম ইনশাআল্লাহ। দেখিলেইবা, জি অয়, হয়তো আপনার লাভলি ফেস দেখাত গিয়া আমার স্পিড ক্রিপিং আপ করিয়া 25ও গেছে গিয়া, হারছিলাম অন টিকিট খাইয়া। টানেলর ভিতরে আছি, আপার Thames street tunnel. টানেলটা পার অই যাই ইনশাআল্লাহ। সিটির ভিতরে যাইমু গিয়া, কারণ অইলো গিয়া 15 পাউন্ড দেওয়া লাগবো টোল চার্জ, কারণ ইবায়দি গেলে অনেকগুলা ট্রাফিক থাকবো। সো আমি ইনশাআল্লাহ এই 15 পাউন্ড দিয়া বার অই যাইমু, টোলর মাঝখানে দি গিয়া, বুঝছইন নি? জি অয়, ওই অনেকগুলা জিনিস আছে আচ্ছা দেখাইলিতাম পারমু আপনারারে, বাট সাইডে দি নানি, সাইডে দি আমার বাম সাইডে দি অইলো গিয়া আপনার কিতা, এই রিভার টেমস, বুঝছইন নি? ক্যামেরা কই? অইলো গিয়া ক্যামেরা। ওকে। বাম সাইডে দি রিভার টেমস, তো রিভার টেমসর মাঝে অনেকগুলা ব্রিজ আছে, লন্ডন আই আছে, আর কিতা কিতা আছে। ওকে, ওই রাইট, ওই দেখো। আচ্ছা, আমিনুল চৌধুরী ভাই, ওই দেখো, ইনশাআল্লাহ, বুঝছইন নি? সো, চেষ্টা করবা প্লিজ, ইনশাআল্লাহ, আপনারা যার যার জাগা থাকি এই বাবা আর মার কান্দাটা হুনার পরে বুঝছইন নি আপনারা, একটু সাহায্য করতা ইনশাআল্লাহ। আর আরোকটা নিউজ গতকালকে কাভার অইছে, যে একজন স্বামীয়ে তান স্ত্রীরে গলা কাটিয়া কিতা করিলিছইন। এই নিউজটা আমি পুরা পড়ছি না, কিন্তু নিউজর কিতাটা হুনিয়াও বড় কষ্ট লাগে, যেনে একজন মানুষে কিলাখান করতো পারে এই ধরনর মানে ব্যবহার। দা দিয়া জবো করিয়া, বুঝছইন নি, এবং বাদে হুনছি যেনে কিতা করিলিছইন, এই নিজেও আরবার সারেন্ডার করছইন গিয়া পুলিশর গেছে, বুঝছইন নি? তে কিলাখান মানুষে এই ধরনর কাজ করতো পারে? আল্লাহু আকবার। আল্লায় হেফাজত করতা আমরা সকলরে। আচ্ছা, এনিওয়ে, দেখি আমি আপনারারে লন্ডন আই দেখানি যায় নি, কারণ যেহেতু নানি ক্যামেরা আমার কিতা করা, এই সেট করা নানি, হয়তো গাড়ি ঘুরাইলে হয়তো আপনারা দেখতা পারইন, ঠিক আছে। মাশাআল্লাহ, সুন্দর লাগের। ও, thank you রে বা ভাই, শায়লা মাহমুদ ভাই, আলহামদুলিল্লাহ, মাশাআল্লাহ। ভাই, ফেস বালায় দেখাইন, ইয়া আল্লাহ রে বাবা। আচ্ছা, আমি দেখি, আমি কিতা করতাম চাইরাম, আমি চাইরাম আপনারারে লন্ডন আই দেখাইতাম, বুঝছইন নি? আচ্ছা, দেখি, ওটাইন, ওটাইন সাইকেল লইয়া ওরে সামন থাকিয়া। আচ্ছা, ও বাম সাইডে দিয়া রিভার টেমস, বুঝছইন নি? ইনো উবানি যাইতো নায়, ঠিক আছে? কারণ অইলো গিয়া এই হাইওয়ের মাঝে ইনো উবাইলেও টিকেট খাইবায়। বুঝছইন নি? So, আমি উবাইতাম না, ইনশাআল্লাহ। মাশাআল্লাহ, ফজল মিয়া ভাই, you are looking very beautiful. আলহামদুলিল্লাহ ভাই, আপনারা যদি কইন, আল্লায় যেলা বানাইছইন, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া আদায় করা ছাড়া আর কিচ্ছু নাই, বুঝছইন নি? আল্লাহ সুবহানাহু ওয়া তাআলায় আমরা সকলরে অনেক সুন্দর কিতাবা জাগা নি না বালা লাগে। আল্লাহু আকবার। এই যে গানি আমি আপনারারে জাগা দেখাই, আমার চেহারা তো আপনারা মানে দেখইন, 12 মাইয়া চেহারা, ওই দেখউক্কা। লন্ডন, আমার বাম সাইডে দি নানি রিভার টেমস, যেটা আমরার মনু নদী, বাংলাদেশর আমরার লোকাল মনু নদী যেটা, বুঝছইন নি? গুলাম কিবরিয়া ভাই, আসসালামু আলাইকুম। ভাই, কুনান থাকি দেখরা ভাই, বালা নি? আলহামদুলিল্লাহ। জুনায়েদ আহমেদ ভাই, আমরার জয়েন অইগেছইন, মাশাআল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। হাফিজ আব্দুল ওয়াহিদ ভাই, মাশাআল্লাহ, খুব চমৎকার একটা দৃশ্য ভাই। জি, আলহামদুলিল্লাহ। এই জাগাত মানে মানুষ ফাঁকানিত আইন জাগা দেখার লাগি। সময় একদিন করি আপনারারে দেখাইমুনে ইনশাআল্লাহ। কিতার এইটারে কইবা, এই রিভার টেমসর উপরে গিয়া নানি গেলে আপনার, আচ্ছা, আমি ওবায় যাইতাম কিনি, ওবায় যাই কি যাই, দেখিছেন? আল্লাহু আকবার। তো এখনকু নানি আমি হামাই গেছি ইয়া টাউনর ভিতরে। এখনকু কিতা করা লাগবো? 15 পাউন্ড জরিমানা দেওয়া লাগবো। ওই যে আমি তারার সিটির মাঝখানে দি যাইরাম নানি, 15 পাউন্ড জরিমানা দিতাম অইবো আমি। আর না অইলে রে বাবা, এই 15 টেকা যদি আমি দেই না আজকে রাইত 12টার ভিতরে, তখন অইবো কিতা, ইটা 15 টেকা বাদে অইবো কিতা বা 18 টেকা মূল্য, এর বাদে 3 দিন পরে ইটা 130 পাউন্ড অইযিবো গিয়া। সৈয়দ জুনেদ আলী ভাই মৌলভীবাজার থাকি আমরার লগে জয়েন অইছইন। ভাই, বালা আছইন নি? কিতা খবর জানাইবা ইনশাআল্লাহ। So, London Strand, very high কিতাবা ইন্টেন্সিটি এই জাগা, high profile office অকল, বিল্ডিং অকল। আমার আতর ডাইনেদি আছে বিবিসি, আপনারা জানইন BBC news, BBC London, BBC নিউজর অফিস আমার ডাইনেদি, ডাইনেদি না বাউয়েদি পড়বো, I think বাউয়েদি মনে হয় পড়বো। সো, দেখউক্কা আপনারা, আলহামদুলিল্লাহ, আজকের দিনটা খুব সুন্দর করছে, বুঝছইন নি? এয়ার কন্ডিশন কিন্তু চলের, বুঝছইন নি? মানে, ও পরিমাণ গরম, 22 ডিগ্রিজ দেখা, লন্ডন 22 ডিগ্রিজ, মনে হয় আমরার সামার আইবো রবো, অনেক দিন পরে, বুঝছইন নি? ঠান্ডা যা গিয়া অখন গরম আর, আলহামদুলিল্লাহ। এসকে শাহিন, এসকে শাহিন ভাই, ভাই কেমন আছেন? আলহামদুলিল্লাহ শাহিন ভাই, ভালা আছি আলহামদুলিল্লাহ। আপনে কেমন আছইন? কুনানো আছইন? কুন দেশো আছইন? জানাইবা ইনশাআল্লাহ আমরারে। কিতা বে, আস্তে বেটা, মাইর করিও না রে। আচ্ছা, ওকে, রাইট। ইনো কিতা ভাই, ইনো মানুষ অকল ইনো মাটির মাঝে লেটা খাইয়া বইছইন। আল্লাহু আকবার। ও, আচ্ছা, দেখি চাইন, এখানে দিতাম। কিতা করছে ও রাস্তাঘাট করলে? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই যে এটা রাস্তা করলে একবারে তারা বন্ধ করি ফেলাই দিছে মনে হয়। এখন কেমনে দিতাম? আচ্ছা, ভাই, লেফট করা লাগবো। বালা, বালা, কিতা বা, বালা আছি ভাই। জি, মাশাআল্লাহ, বালা থাকতা, আলহামদুলিল্লাহ। সকল বালা থাকতা, আল্লাহ সকলরে বালা রাখতা। দেখউক্কা আপনারা, ওই আতর বাউদি অইলো গিয়া বিবিসি, বুঝছইন নি? আমার আতর বাম সাইডে দি যে বিল্ডিংটা, এটা অইলো গিয়া বিবিসির হেড অফিস, বুঝছইন নি? ইন থাকি তারা অনেকগুলা নিউজ কভার করে। এসকে শাহিন ভাই, বাংলাদেশো আছি ভাই, সিলেট আমার বাড়ি। আলহামদুলিল্লাহ ভাই, আলহামদুলিল্লাহ। সিলেটর অবস্থা কিতা? ও, আজকে মনে হয় গরম বেশি খুব পড়ছে বাংলাদেশো। একটা লাইভ অইছে সকালে বালা মনে হয়, আমরার শফিকুল ইসলাম ভাই একটা লাইভ করছইন, অনেক গরম মনে হয় পড়ছে আজকে। আজকে সিলেট কত ডিগ্রি একটু জানাইবা ইনশাআল্লাহ আপনারা। আমরা লন্ডন 22 ডিগ্রিজ, বুঝছো নি? আমরা গরমে নাই, 22 ডিগ্রিজর মাঝে। এখন আপনারা কত গরম পড়ছে একটু জানাইবা ইনশাআল্লাহ। আচ্ছা, আমি এখন হলবন অইয়া, ইউস্টন অইয়া গিয়া মালিবন রোডো পড়মু, এর বাদে আমি আস্তে আস্তে পার্টিংটনর বায়দি আমি রওনা দিমু। একটা যে বড় লাম্বা কমেন্ট আইয়া গেছে, ভাই, ইটা কোন জাগা? ভাই, ইটা লন্ডন সিটির স্ট্রান্ড আছি বর্তমানে আমি, একবারে লন্ডন সিটির ভিতরে, মানে সিটির কইলজার ভিতরে আমি এখন বর্তমানে আছি, বুঝছো নি? কারণ ইনো মানে এই কনজেশন জোনর ভিতরে আইলেও 15টা পাউন্ড জরিমানা দিলেই তাম অইবো রে ভাই। আমি ট্রাফিকর মাঝে পড়তাম না করি নানি, আইছি ও বায় দিয়া। আইয়া 15 পাউন্ড দেওয়া লাগবো টোল। মানে একবারে লন্ডন সিটি, বুঝছইন? এর থাকি আর আপনে সিটির ভিতরে হামাইতা পারতা নায়। ভাই, আপনার বাসা কোন জায়গায়? ভাই, বাসা আমার কুনানর বাসা কউক্কা চাইন ভাই। লন্ডনর বাসা না দেশর বাসা? লন্ডন সিটির ভিতরেও পার্টিংটন, আর বাংলাদেশো মৌলভীবাজার ভাই। যদি বাংলাদেশর বাসা জিকাইন না আপনে, তাইলে মৌলভীবাজার। রাইট, ওই তো হোকা। জি, আচ্ছা, আমি এখন স্ট্রান্ড থাকি যাইরাম হলবন, হলবন অইয়া ইউস্টন, ইউস্টন অইয়া বাদে যাইমু মালিবন, Baker street, madam Tussauds পার অইয়া যাইমু ইনশাআল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। ওই যে আমি যাইরাম না নি এখনকু, ইনো আপনারা দেখরা, এখনকু কিন্তু কিতা পুলিশ আইছে না কিতা? সিটির ভাড়া কিন্তু এখনকু, মানে এই কনজেশন চার্জর ভাড়াও, আপনে গেলে মানে গাড়ি চালাইতা পারতা নায়, জাম লাগাইল থাকবো, বাট আপনে ফ্রি যাইবা। কিন্তু আমি যাইরাম গিয়া, ইনোর মাঝে ও 15 পাউন্ড যে কইলাম আপনারারে, 15 পাউন্ড দেওয়া লাগে কনজেশন চার্জর ভিতরে। এই ইনো মনে করো 4 মাইল জাগা, 4 মাইল জাগা অইবো আর কি, মানে চতুর্দিকে ঘুরাইয়া। ইনোর ভিতরে আপনার যদি যে কোনো কেউ গাড়ি লইয়া ঢুকইন, তাইলে 15 পাউন্ড দেওয়া লাগে টোল চার্জ। ইটারে কয় কনজেশন চার্জ আর কি। সো 15 পাউন্ড দেওয়া লাগবো ইনশাআল্লাহ। 15 পাউন্ড আমি বাসাত গিয়া দিতে অইবো, আর নাইলে ইয়া আল্লাহ। ও ভাইয়াইন অকল আছো নি রে বউ, তোমরা আমার লগে? আমার ইন্টারনেটে তো যে ডিস্টার্ব করছে ইনোর মাঝে, বুঝছো নি? আল্লাহু আকবার। জাযাকাল্লাহ খাইরান, আপনারা আমার লগে থাকার লাগি। আমি তো মনে করছি আপনারা সব। আল্লাহু আকবার। আমার ইন্টারনেটে খুব ডিস্টার্ব করের, বুঝছইন নি? আল্লাহু আকবার। ওই নাস্তে রে, রাস্তাত আইও না, আইও না, আইও না, আইও না। ইন্টারনেটে সাতাইলার আমারে। কিতা করতাম কউক্কা চাইন আপনারা, একটু ধৈর্য লাগে, ধন্যবাদ, কারণ ইন্টারনেটে খুব ডিস্টার্ব করের, বুঝছইন নি? ইন্টারনেটে সাতাইলার। আল্লাহু আকবার। কারণ ড্রাইভিংর মাঝে না নি, আর চলতির মাঝে তো বুঝতা পাররা আপনারা, ইন্টারনেটে বেরাবেরি করে। আল্লাহু আকবার। আর আমরার কুনু নতুন ভাই বইনাইন অকল জয়েন অইছইন নি আমরার লগে, একটু জানাইবা প্লিজ ইনশাআল্লাহ। ইয়া আল্লাহ, আগুয়া রে, আগুয়া, বক্সো হামাইলে খামোখা টিকিটটা খাইমু। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। লন্ডনর কালা ট্যাক্সি রে বা, যেছা খানো তারা উবাই দিতো পারে, বুঝছো নি? তারার একটা পজিশন। হলবন অইয়া আইছি আমি ইউস্টন, ইউস্টন অইয়া যাইমুগি ইনশাআল্লাহ বাসাত। সাইকেলও, বুঝছো নি, লন্ডনো সাইকেলরে অখন খালি যত সময় যাইবো, খালি সাইকেল অখন লইয়া মানুষ বারইবা। কারণ সাইকেলরে ই দেশো সবচাইতে বেশি গুরুত্ব দেওয়া হয়, cycle, pedestrian, motorcycle, বুঝছইন নি? আজকে যে মিটিংও আছলাম মেট্রোপলিটনর, জাকি, মানে পুলিশ কমিশনারর মানে সবচেয়ে বড় একজন অফিসার, তারা কইলা যেন লন্ডনর মেয়র সাদিক খান, মেয়র মিলিয়া তারা চাইরা যেন 2041-র ভিতরে, 2041 ওর ভিতরে তারা চাইরা যেন ওই আমি যেনো আছি বর্তমানে লন্ডন সিটির ভিতরে, মানে zero vision, zero fatality. আপনারা বুঝরা নি, মানে ইটা ওয়ার্ল্ডর মাঝে তারা এই প্রথমবার এই চ্যালেঞ্জটা লইছইন, যেন তারা মানে লন্ডন সিটির ভিতরে অন্ততপক্ষে রাস্তাত কুনু মানুষ মরতা না, কুনু সাইক্লিস্ট বা কুনু পেডেস্ট্রিয়ান কুনু ফেটালিটি অইতো না, বুঝছইন নি? ভাই, আমার তো এক এলাকার মানুষ। এক এলাকা কুনানো ভাই, শাহিন ভাই, একটু জানাইবা ইনশাআল্লাহ। ফাতিমা তালুকদার, আমাদের এলাকায় একটি ঈদগাহ কবর, যদি পারেন শরিক থাকবেন। এটা কুনানো? রিপন আহমেদ ভাই রিপ্লাই দিছইন। আচ্ছা, ইনশাআল্লাহ। সো, চেষ্টা করবা আপনারা, যে যেনো আপনারা শরিক অইতা পারইন, আপনারা সবসময় শরিক অইবা ইনশাআল্লাহ। কারণ অইলো গিয়া, এটা আপনে 1 টাকা দিলে আপনার লাগি দিবা, আমি 1 টাকা দিলে আমার লাগি দিমু, বুঝছো নি? যখন আপনারা দান দক্ষিণা করবা, এই রিওয়ার্ডটা আপনে আপনার নিজর লাগি কররা, অন্য মানষর লাগি নায়। আমরা যে মানুষরে সাহায্য করি, এই সাহায্যটা কিন্তু আসলে আমরা মানুষরে কররাম না, এটা আমরা নিজরে সাহায্য কররাম, বুঝছো নি? জাহান্নামর আগুন থাকি বাঁচার লাগি, থুড়া শান্তি পাওয়ার লাগি। সো, এই জিনিসটা আসলে আমরা নিজর লাগি করি, আমরা কিন্তু এটা মানুষর লাগি কররাম না, আমরা মানষরে সাহায্য কররাম না, আমরা নিজরে সাহায্য কররাম, ঠিক আছে না নি? জি ভাই। সো, করবা ইনশাআল্লাহ। বাট এই যে কইলাম যেনে যে বাবা আর যে মসজিদর ইমাম, যে মা, মার কান্দনটা হুনবা, হুনিয়া ইনশাআল্লাহ আপনারা যতটুকু পারইন চেষ্টা করবা এই পরিবারটারে থুড়া সাহায্য করার ইনশাআল্লাহ। বুঝছইন নি? দেখউক্কা, অলরাইট, অনেকগুলা কমেন্ট আমি মিস করছি, বুঝছইন নি? সো, আমি দুঃখিত আছি, কারণ অইলো গিয়া, বাক্কা কমেন্ট আইছে, আর একটা যে লাম্বা কমেন্ট আছিল, কই বা, কই, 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 কই। অনেকগুলা কমেন্ট গেছে গিয়া, একটা যে লাম্বা কমেন্ট আছিল। ওকে। গুলাম কিবরিয়া ভাই, আজকে কিছু ভাইয়ে সহযোগিতা করছইন, আপনারা আরো সবাই যদি একটুক সাহায্য সহযোগিতা করইন, তাইলে একজন ইমামের, ওকে, thank you. গোলাম কিবরিয়া ভাই, আমার মনে হয় আপনে ওই আমি যে পরিবারটার লাগি মাতরাম, আপনেও সমান পরিবারর কথা কইরা যে অনেক ভাইয়াইন্তে আজকে সহযোগিতা করছইন, ইনশাআল্লাহ। আপনারাও চেষ্টা করবা, যাতে এই পরিবারটারে যতটুক পারা যায়, ইনশাআল্লাহ, চেষ্টা করবা যতটুক পারা যায়। রাইট। রাজনগর ভাই, আমার বাড়ি, টাউনে বাসাত থাকি। মাশাআল্লাহ ভাই, রাজনগর তো আর বেশি দূরই নায়। আমরার বাসা অইলো গিয়া এই, এইখানটা কয় শিমুলতলা, শমশেরনগর রোড, এই যে মাথারকাপন চক্ষুর হাসপাতাল, চক্ষুর হাসপাতাল থাকি আপনে আটিয়া গেলে 2 মিনিট লাগবো আমার বাসা, শিমুলতলা বাজার পড়ছে আর কি। জি ভাই, তো রাজনগর তো বেশি দূরই নায়, 15 মিনিটর রাস্তা, 15-20 মিনিটর রাস্তা। তো আমরা একখানরউ ইনশাআল্লাহ। ইয়া, লাইনো যে এখন জাম লাগলো, হোসেন, আমি মনে হয় আগে আগে বেশি মাতিলাইছি, বুঝছো নি? যে জাম না ইনোর মাঝে, এখন দেখা যায় অনোর মাঝেও জাম লাগি গেছে। ইনোর মাঝে আর কি, ফ্রি চলাফেরা করতা পারবা, যেমন লন্ডনর বাস, TfL-র যতগুলা আছে, London transport for লন্ডনর বাস যতগুলা আছে, এগুলা আপনার কিতা করবো, কারণ এগুলা তো মেয়রর বাস অকল, তো ইনো আর কোনো চার্জ দেওয়া লাগে না। আর ওই যে কালা ট্যাক্সি যেগুলা আছে, ব্ল্যাক ক্যাব যেগুলা, তারাও কিন্তু টোল দেওয়া লাগে না, মানে অর্থাৎ ওই যে 15 পাউন্ড যে চার্জ, এটা দেওয়া লাগে না। আর কে দেওয়া লাগে না, অয়, আর বাইসাইকেলে দেওয়া লাগে না, পেডেস্ট্রিয়ানে দেওয়া লাগে না, বুঝছো নি? সো বেসিক্যালি তারা যেটা চেষ্টা কররা যেনে এই এলাকার ভিতরে, সিটির ভিতরে আইয়া, তারা চাইরা যেনে, কিতা করো, নিজে গাড়ি লইয়া আইও না, কারণ এই জায়গার মাঝে অনেকগুলা মানুষ, সাইকেল, অফিস অকল, বুঝছো নি? সো মানুষরে বাসে চলাফেরা করতে দাও, ট্রেনে চলাফেরা করতে দাও, সাইকেল দিয়া চলাফেরা করো, আটিয়া চলাফেরা করো, বুঝছো নি? গাড়ি লইয়া এনো জাম লাগাইও না, কারণ জাম লাগাইলে ও, তো জাম লাগি গেলে তো আমরা হকল স্টাক অই গেলাম না নি। সো তারা কতগুলা বাসরে চলাফেরা করতে দাও, আর যে লন্ডনর যে ব্ল্যাক ক্যাব আছে, ওগুলা আপনারা ইউজ করো। শাহিন ভাই, ভাই, আপনার নাম কিতা? ভাই, আমার নাম ফয়সল, বুঝছো নি? আমি ফয়সল আছি আপনারার লগে লাইভো বর্তমানে, বুঝছো নি? সো আমরার অনেক ভাইয়াইন অকল আছইন, মৌলভীবাজার, এই সিলেট, জুড়ী, কমলগঞ্জ, অনেক ভাইয়াইন অকল আছইন, আমরার বাংলাদেশর প্রতিনিধি অকল। আর লন্ডন আছইন আমার আমিনুর চৌধুরী ভাই, আর আমি আছি মাঝে মাঝে টুকটাক আইয়া বাঙ্গা টুটা মাতি আপনারার লগে। ইটালি আছইন আমরার, ইটালি থাকি আপনারা নিয়মিত লাইভ পাইন, সরাসরি ভিডিও বা লাইভ পাইন। এগুলা আমরার ভাই সৈয়দ শাহেদ আলী, তাইন দেইন ইটালি থাকি, ইটালি ফ্লোরেন্স শহর থাকি আমরার সৈয়দ শাহেদ আলী ভাই লাইভো আইন। আর সিলেট আছইন আমরার নুমান ভাই। গতকালকে একটা নিউজ আমরার নুমান ভাইয়ে যেটা কভার করছইন, জুনেদ আহমেদ ভাই আইছইন লাইভো। আসসালামু আলাইকুম ভাই, ভালা আছইন নি জুনেদ আহমেদ ভাই? আমরার আরোজন প্রতিনিধি, মৌলভীবাজারর, নিয়মিত খুব কষ্ট করছইন গতকালকে। সিলেট আছলা সারাদিন আমরার ইলেকশন লইয়া, এই যে দক্ষিণ সুরমা উপজেলা ইলেকশন অইছে যেটা, তো আমরার খুব খারাপ লাগের, আমরা যারে মানে চাইছলাম যেনে জিততা, তাইন মানে কিতা অই গেছইন, হারি গেছইন, তাইন আর অইতা পারছইন না। সো আমরার কোটারীবার লাগি দুঃখ লাগের, তাইনরে আমরা চাইছলাম যেনে সাপোর্ট করতাম, চেয়ারম্যান অইতা তাইন, বাট এনিওয়ে কিচ্ছু করার নাই, কারণ হার জিত থাকবো, একজন জিতবা, একজন হারবা, এটাউ মানে খেলার নিয়ম, ঠিক আছে? কংগ্রাচুলেশন টু বদরুল ইসলাম, যেইন নবজিত কিতা অইছইন বা ইলেক্টেড চেয়ারম্যান, উপজেলার chairman. So congratulation two Badrul ইসলাম ভাই, বর্তমান চেয়ারম্যান এখন newly elected one. So thank you Juned আহমেদ ভাই। জুনেদ আহমেদ ভাই ভালা আছইন নি জানাইবা। আর আজকে জুনেদ আহমেদ ভাই মনে হয় আমরার লাইভ করছইন, আমি লাইভগুলা দেখছি না। আমরার কিতা বা তাজুল ইসলাম তাজ ভাই মনে হয়, তাইনও তো এখন আজকে মনে হয় তান কিতা পাইছইন লিগালি, তাইন স্ট্যান্ডিং করতা পারবা উপজেলা চেয়ারম্যান ইলেকশনো। তান মার্কাটা কিতা মনে হয় আনারস মার্কা, জি, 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 আনারস মার্কা লইয়া খাড়া অইছইন। ধন্যবাদ ভাই আপনার পরিচয় দেওয়ার লাগি। ইনশাআল্লাহ ভাই দেখা অইব বাংলাদেশো আইলে, ইনশাআল্লাহ ভাই, ইনশাআল্লাহ। আলহামদুলিল্লাহ জুনেদ ভাই, লগে থাকার লাগি। আর আমরার এই আনারসর অবস্থা কিতা একটু জানাইবা জুনেদ ভাই। আজকে তো আছলা আপনে, কিলাখান গেল? দেখলাম তো অনেকটা শোডাউন অইছে, সো অবস্থা কিতা তাজ ভাইরে একটু জানাইবা ইনশাআল্লাহ। আমি আইছি আপনারার লগে মাতি মাতি London Euston, London Euston station আমার সামনে, লন্ডন ইউস্টন। আমি গিয়া সামনে গিয়া বামেদি যাইমুগি মালিবোন রোড অইয়া, ইউস্টন রোডো ফরিয়া মালিবোন রোড অইয়া যাইমুগি ইনশাআল্লাহ, বেকার স্ট্রিট অইয়া যাইমু। ই দেশো রে বাবা, ই গাড়ি চালাইতে অইলে খালি খেয়াল করা লাগে, বুঝছো নি? অনো বাস লেন, অনো ইয়েলো বক্স। অউ যে আমার সামনে দেখরা নি আপনারা ক্যামেরার মাঝে হলুদ কালারর একটা বক্স দিয়া দিছে। এই বক্সো যদি আপনে গিয়া ঢুকইন না নি, তাইলে 130 পাউন্ড জরিমানা। মানে 2 সেকেন্ডর লাগি যদি আপনার টায়ার, মনে করো, থুরা অংশ যদি বক্সর উপরে পড়ি যায় না নি, আর আপনে ব্লক করইন, 130 পাউন্ড জরিমানা। খালি জরিমানা, জরিমানা। অউ তারা দেখরা নি, অউ দেখো আমার সামনর গাড়িয়ে ক্লিয়ার করিয়া রাখছে। কারণ হকলরও ভয় আছে যে, বাবারে, ইনো আমি গিয়া ব্লক করলেও 130 পাউন্ড জরিমানা দেওয়া লাগবো। আর ইটা ঠিক আছে, কারণ অইলো গিয়া অত রাস্তাটা ব্লক করিলে অইবো কিতা, অউ যে সামনেদি যে গাড়ি ঘোড়া আছে, হেরা ডাইনেদি যাইতো পারতো নায়, বুঝছো নি? বা এই সাইডর থাকি, রোড থাকি মানুষ আইয়া বারইতা পারতা নায়। সো, অউ কারণে মানে ইটারে ক্লিয়ার করিয়া রাখা লাগে আর কি। আচ্ছা, এখন দেখা যাক ইনোর মাঝে অবস্থা কিতা। ওলো মানুষ অকল রে বা, আস্তে রে বা, মানুষ অকল। মানুষ, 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 ওকে। সো, আমার তো ডাইনেদি অইলো গিয়া আপনার Euston station. Euston station থাকি অনেক লাম্বা লাম্বা, মানে long journey train অকল যায়। বার্মিংহাম হউক্কা বা এই নর্থেদি যায় অনেকগুলা ট্রেন অকল, ইন থাকি, ইউস্টন থাকি, লাম্বা জার্নি আর কি। যেমন মনে করো আপনার ঢাকা সিলেট বা শ্রীমঙ্গল থাকি যদি যায় ঢাকা, তো অলাখান long journey train অকল যায়। সো, আলহামদুলিল্লাহ, আমি আশা করি ধরলা 15 থাকি 20 মিনিট লাগবো আমার বাসাত যাইতে, আইছি আমি। বাট আমার মনে করি আমার 15 পাউন্ড গিয়াও, পয়লা গিয়াও আমার ঘরো গিয়া এই অনলাইনে পেমেন্ট করা লাগবো 15 পাউন্ড, কারণ আমি কনজেশন চার্জে দিয়া ভিতরেদি হামাইয়া বারইয়া আইছি, বুঝছো নি? আরক দিন আমি 2020-ও মূল্য একবার ওলাখান গেছি সকালিবেলা, কনজেশন চার্জর ভিতরেদি, বা তো 15 পাউন্ড দেওয়া লাগে। আমি আইতে আইতে রাইত বাজি গেছে মূল্য 1টা 2টা, বাসাত গিয়া ভুলি গেছি। আর এটা ভুলি যাওয়ায় নানি আর কইতাম পারি না, দিছি না। আর না দেওয়ায় এটা জরিমানা বাড়তে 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 বাদে 185 পাউন্ড দেওয়া লাগছে জরিমানা। মানে 15 পাউন্ডর বিল 185 পাউন্ড দিছি আর কি। কিতাবা আনারস বালা পাইছো নি, কিতাবা কে পাইছো নি আনারস বালা? আনারস খাইতে বালা না আনারস মার্কা বালা, কোনটা কইরা এবা? দেখউক্কা আপনারা। ইউস্টন, এটারে কিতা কয় বা? ইউস্টন আন্ডারপাস, বর্তমানে আছি আমি ইউস্টন আন্ডারপাস। আল্লাহু আকবার। আজকুর যে দিনটা করছে, বুঝছেন নি, লন্ডন, আলহামদুলিল্লাহ, এত সুন্দর একটা দিন। রইদ যে টাটকা রইদ উঠছে রে বউ, বাংলাদেশর লাখান, বুঝছেন নি? আল্লাহু আকবার। London Euston. যাই হোক, এনিওয়ে, আপনারা আমার লগে থাকার লাগি এত ধন্যবাদ জানাই আপনারারে। অনেকটা সময় দিছইন আপনারা আমারে। So thank you, জাজাকাল্লাহ খাইরান। আপনারা ইনশাআল্লাহ সিলেটি অনলাইন, সিলেটি চ্যানেলর লগে থাকবা সব সময়, বুঝছইন নি? কারণ আমরা সবসময় চেষ্টা করি আপনারারে মানে বালা কন্টেন্ট দেওয়ার লাগি, সত্য নিউজ দেওয়ার লাগি। সো ইনশাআল্লাহ আপনারা আমরার লগে আছইন, সবসময় লগে থাকবা, ওটাও আমরা আশা করি। আর যদি কেউ মানে আমরার লগে কাজ করতা চাইন, বুঝছইন নি, ইনশাআল্লাহ আমরার লগে যোগাযোগ করবা। অনো আগে এক ভাই আব্দুল ওয়াহিদ ভাই মল্ল, এই বড়লেখা থাকি না, কুলাউড়া থাকি তাইন আইছইন। তো ইনশাআল্লাহ কুলাউড়ার যে ভাই তাইন যদি আগ্রহী অইন, ইনশাআল্লাহ আমরার লগে যোগাযোগ করবা। কুলাউড়া থাকি ইনশাআল্লাহ আমরা প্রতিনিধি নিতাম পারমু। বড়লেখা, জুরিত আছইন আমরার হাবিবুর রহমান ভাই, সো আমরার জুরিত লাগতো নায়, আমরা কুলাউড়া একজন নিতাম পারমু, বড়লেখা একজন নিতাম পারমু। সুনামগঞ্জর যদি কুনু ভাইয়াইন থাকইন, সুনামগঞ্জ, দিরাই, হউ এলাকার আমরার ছাতক, ইনশাআল্লাহ আপনারা যদি আমরার লগে কাজ করতা চাইন, ইনশাআল্লাহ আমরার লগে যোগাযোগ করবা। আমরা মিলিয়া মিশিয়া কাম করমু ইনশাআল্লাহ। সুনামগঞ্জ, ছাতক, দিরাই, অউ এলাকা কি, মানে অউ সাইডেদি আমরার কুনু প্রতিনিধি নাই। বাট আলহামদুলিল্লাহ, দুনিয়ার বিভিন্ন দেশো আছইন, এখন পর্যন্ত Italy, Dubai, Abu Dhabi, London. আমরা আরো একজন ভাইর লগে মাত কথা চলের যে ফ্রান্স এক ভাই আছইন, তান লগে আমরা মাত কথা চলে রাখি যে তাইন যদি আমরারে সময় দেইন, তাইলে তাইন আমরারে ফ্রান্স থাকি ইনশাআল্লাহ অনেকগুলা লাইভ ভিডিও করবা দিবা, আপনারা পাইবা ফ্রান্সর নিউজ, বুঝছইন নি? সো আমরা ইনশাআল্লাহ আস্তে আস্তে হাঁটি হাঁটি পা পা করি অনেকটা বড় অইছে। যখন আমরা ইটা স্টার্ট করি, ইলাখান আমরার কুনু কল্পনাও আছিল না যে এত বড় অইবো। আলহামদুলিল্লাহ, আজকে আপনারার সাপোর্টে, বুঝছইন নি? আপনারা দর্শক অকলর সাপোর্টে আজকে সিলেটি চ্যানেল, সিলেটি অনলাইন অনেক দূর গিয়া পৌঁছছে, বুঝছইন নি? সো আপনারা কন্টিনিউ করবা সাপোর্ট আমরারে, ইনশাআল্লাহ। ওকে, তো আমি এখন কো আপনারার গেছ থাকি বিদায় নিমুগি ইনশাআল্লাহ, বুঝছইন নি? কারণ অইলো গিয়া এখন মালিগঞ্জ রোডর মাঝে নানি অনেকটা জাম লাগাইল থাকবো। একটু কনসেন্ট্রেট করি আমি ড্রাইভিংর কারণে, একটু যদি বেশ কম করিলাই, লাইন মিস করিলাই বা লাইট মিস করিলাই, খামোখা 130টা পাউন্ড জরিমানা দেওয়া লাগবো, বুঝছইন নি? সো ইটা করার দরকার নাই। আপনারা বালা থাকবা, যে যেখানো আছইন বালা থাকতা দোয়া করি। আমি ইনশাআল্লাহ বিদায় নিমুগি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।